এক আল্লার বন্দা বলে শেষ রাতিয়া হাঁদের দে। হানতে হানতে চোগর ফানি শেষ অই গিয়ে। চোগর ফানি কি? শেষ অই গিয়ে। শেষ অনর ফরদি এক ফোঁড়া বলে রক্ত ফরি গিয়ে। আঁর উঁয়ারে মুহাদ্দিস সাব আছিল, নামও হইয়্যিম আঁই বেখন। ইবার নাম অইলদে শাহ আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি। আল্লাহু আকবার। হানতে হানতে আল্লার ভয়ে আল্লার ডরে হানতে হানতে ফানি আসলর মইধ্যে রক্ত ফানি অইয়েরে ফরে দে। আঁরার চোগর মইধ্যে যিন ফানি ফরে, ইন কি হইতারন না? আজিয়া ইন অইলে শিকর না। ইন অইলে রক্ত। ইন কি? রক্ত ইন ফানি অইয়েরে, ফানির শাকলে চোগর ফানি হিসাবে ফরে। ইবাত্তুন আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহিত্তুন বলে ফানি, রক্ত ইন আর ফানি অইবল্লাই কি ন গরের? অর্থাৎ ফানি ইন আর রক্ত ইন ফিল্টার অইবল্লাই টাইম ন লর। ফোয়ারে ফোয়ারে ডাইরেক্ট রক্তর ফোঁড়া ফরি গিয়ে। এ দুনিয়ার মানুষ, রক্তর ফোঁড়া ফরনর ফোয়ারে ফোয়ারে গায়েবত্তুন বলে আওয়াজ আইয়্যে, আব্দুল কুদ্দুস, আর হান্দা ন ফরিবো। তোঁয়ার হইসালি, তোঁয়ার হান্দানি রান্দানি আমি কবুল গরি ফেলাইয়্যি। এ হতা বলে যেত্তে হইয়্যে, আল্লার কসম, আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি চিন্তাত ফরি গিয়ে। আঁর ডইল্যা, অনর ডইল্যা মানুষ অইলে খুশি অই রাত মরি যিতাম বই। অর্থাৎ আঁই কি বুইজ্জাম? হয়তো আল্লার গায়েবি, আল্লার তরফত্তুন হতা ইবা আইস্যে দে হন্নুয়া। কি হইয়্যে? রক্ত যেঁত্তে দেইক্যে, রক্ত দেহনর ফোয়ারে ফোয়ারে গায়েবত্তুন আওয়াজ আই গিয়ে। গায়েবত্তুন কি আই গিয়ে? আব্দুল কুদ্দুস, হাঁদানি রান্দানি বউত অই গিয়ে, আর হাঁদা ন ফরিবো। আর হাঁদা? আঁই তোঁয়ার হাঁদানি তোঁয়ারে মাফ গরি দিয়্যি, আঁই তোঁয়ার আউয়াল আখের তোঁয়ারে ক্ষমা গরি দিয়্যি। তোঁয়াত্তুন আর হাঁদা ন ফরিবো। এ হতা বলে যেত্তে আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি ফুইন্যে, ফুননর ফোয়ারে ফোয়ারে, আল্লাহু আকবার, আল্লার ওলিয়ে চিন্তা গরের। ইবা তো এলম আছে। এলম বউত বড় দৌলত। এলম বড় কি দৌলত? বড় দৌলত। এলম ন থাইলে শয়তানে গোমরা গইত্তে ভেরি ইজি, একদম আসান। যাত্তুন এলম নাই, ইতারে শয়তানে গোমরা গইত্তে কি? একদম আসান। ইবা চিন্তা গরের, চিন্তা গইত্তে ন গইত্তে, বউত হতক্ষণ চিন্তা গরি কি গরের দে কিল্লাই, আওয়াজ ইবা হত্তুন আইল? আওয়াজ ইবা হত্তুন আইল? এ দুনিয়ার মানুষ, চিন্তা গইত্তে গইত্তে আল্লাহু আকবার, জাগা ফা গিয়ে হত্তুন আইস্যে। আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি হর, অসম্ভব, পসিবল হনদিন ইবা আল্লার তরফত্তুন অইন্যেরে, ইবা হনো গুফত জাগাত্তুন কমবখত ইবলিসর তরফত্তুন আইস্যে দে। দোস্ত আহবাব অল, ইবলিসরে বলে সম্বোধন গরি হর, এ ইবলিস, তুই কি এ হতা বুইজ্জস নাকি তোর হতার দ্বারায় আঁর হাঁদানি রান্দানি বন অইবো? আইজো মাত্র ব্লাড ফইরগে দে না, যতন ফইজ্জন্ত আঁর মাথার মগজ গলি গলিয়েরে, আল্লাহু আকবার, আঁর হন্দি চোগদি ন ফরে, এতন ফইজ্জন্ত আঁই আল্লার প্রিয় বন্দা অই ন গিয়ুম। আইজো রক্ত ফইরগে দে না, আইজো কি ফইরগে দে? কিয়া? আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি কি গরের? চিন্তা গরের। আঁর মাত্র রক্ত ফইরগে দে, যিবারে আল্লায় ন বানাইতো বুলি, بحقِ آنکہ او جانِ جہاں است، بحقِ آنکہ او جانِ جہاں است، صدائے روضہ‌اش ہفت آسماں است، بحقِ آنکہ محبوبش گرفتی، بحقِ آنکہ مطلوبش گرفتی۔ সুবহানাল্লাহ। হনে হদ্দে? হনে হদ্দে? কাসেম নানুতুবি, কাসেমুল খয়রাত। ও দুনিয়ার মানুষ, দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা কাসেম নানুতুবি হদ্দে, بحقِ آنکہ او جانِ جہاں است، بحقِ آنکہ او جانِ جہاں است، صدائے روضہ‌اش ہفت آسماں است۔ সুবহানাল্লাহ, খোদা, আঁই অনর হাছে দোয়া গরিদ্দি, গোডা জাহানর যিবা জান। সুবহানাল্লাহ। গোডা জাহান অইলদে ইবা। জাহান ইয়ান অইলদে বডি। আজিয়া শেষ। মানুষ হম অইলে অসুবিধা নাই। গোডা দুনিয়া ইয়ান অইলদে বডি, ফেরাউন। ইয়ানর জান অইলদে মুহাম্মদুর রাসূলুল্লাহ। ইয়াত্তুন তারিফ পৃথিবীত আর অইত্তারে না। আয় হায়। بحق آنکه او جان جهان است، بحق آنکه او جان جهان است، فدای روضه‌اش هفت آسمان است. হদে যে রওজাল্লাই সমস্ত আসমান, আরশ, কুরসি, আল্লাহ, লৌহ কলম, শায়দা, ফেদা, দিওয়ানা, ইবার উসিলায় আঁই অনর দরবারত দোয়া গরির দে। সুবহানাল্লাহ। হার উসিলায়? আসমান জমিন, আরশ কুরসি লৌহ কলম, লম্বা ঘটনা। ইবা মেরাজর মাস। ইবা কিয়র মাস? কিয়র মাস? মেরাজর মাস। আঁরা জানি দে, রাইত অনর মইধ্যে সবচেয়ে দামি অইলদে কি? লাইলাতুল কদর। দিন অনর মইধ্যে সবচেয়ে দিন ইয়াউমাল জুমুআ, ইয়াউমাল। মাস অনর মইধ্যে সবচেয়ে দামি মাস শাহরু রমাজান। শাহরু। এ মিঞ্জিরতলার মানুষ, যেহেতু এডে মিঞ্জিরতলা লেইক্কা হতাল্লাই মিঞ্জিরতলার মানুষ খেতাব গরি সম্বোধন গরি হইর, আশেক অলে হদ্দে, আল্লার কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম। দোস্ত আহবাব অল, রাইত অলর মইধ্যে যারা শবে কদর বউত দামি বুলি বুঝর, অসুবিধা নাই, ইবা নস্সে কোরআনি। আল্লাহ কোরআনত হইয়্যে, কিন্তু আশেক অলে হদ্দে, আল্লার কসম, সবচেয়ে দামি অইলদে শবে বেলাদত। অর্থাৎ যে রাতিয়ে আঁর নবী দুনিয়াত তশরিফ আইন্যন, সুবহানাল্লাহ। যে রাতিয়ে আঁর নবী তশরিফ ন আনিলে আঁই জুমার দিন ন ফাইতাম, ঠিক না বেঠিক? আঁর নবী ন আইলে আঁই শাহরু রমজান ন ফাইতাম, আমার নবী ন আইলে আমি শবে কদর ন ফাইতাম, আমার নবী ন আইলে আঁই শবে বরাত ন ফাইতাম। با یک دل کی خاطر یہ تیاریاں ہیں، মাত্র ইন বেক্কিনর খুলাসা অইলদে, ইন বেক্কিন আল্লাহ পাকে আঁরে মিলাইয়্যে দে। আল্লার কসম, ইবা অইলদে মুহাম্মাদুর রাসূলুল্লাহ। সুবহানাল্লাহ। তো এই হিসাবে শবে কদর, শবে কদরত্তুন শবে বেলাদত, অর্থাৎ যেদিন আল্লার নবী দুনিয়াত। এ পৃথিবীর মানুষ, হতা লম্বা গইত্তাম নয়, বেট্টে শেষ গরি দিয়ুম। আল্লাহ পাকে তিন্নান জিনিসরে বলে একসাথে খুশি গরি ফেলার। তিন্নান জিনিসরে একসাথে কি? আল্লার নবী হন অক্তত দুনিয়াত তশরিফ আইন্যে হইত্তারন না, সুবে সাদেকর অক্তত। হন অক্তত? ইয়ানর মইধ্যে আল্লার রাজ, আল্লার হেকমত, লজিক। ইবার মইধ্যে কি আছে? লজিক, হেকমত আছে, হারন আছে। শবে কদরত আল্লায় আঁর নবীরে দুনিয়াত কি ভূমিষ্ঠ গরি দিয়ে। কিয়া? সুবে সাদেক ইয়ান ফুরা রাইতও নয়, ফুরা দিনও নয়, ফুরা রাইতও নয়। রাইতে হইবো দে রাইত, সূর্য ন উডে। রাইতে হইবো দে কি? রাইত হদ্দে কিল্লাই? সূর্য ন উডে। আবার সুবে সাদেক যেত্তে আইগিয়ই, ইবার রাইতও নয়, ইবার দিনর অংশ আইগিয়ই, দিনর কি আইগিয়ই? আর রাইত, ইবার রাইত নয়, ইবার রাইত সূর্য ন উডে, ইবা আবার দিন, সুবে সাদেক অই গিয়ে, কি অই গিয়ে? সুবে সাদেক অই গিয়ে। ও দুনিয়ার মানুষ অল, মিঞ্জিরতলার মানুষ অল, কেনগরি হইয়ুম হতা। আল্লাহ পাকে বলে তিন্নান জিনিসরে একেবারে খুশি গরের। 1 নম্বরর মইধ্যে রাইত, 2 নম্বরর মইধ্যে দিন খুশি ফেলার। জমিন খুশি অইয়্যে, আমার নবীরে বলে জমিনে যেত্তে, জমিনর লয় যেত্তে আমার নবী স্পর্শ অইয়্যে, আল্লার কসম, জমিনে বলে ফাল মারি গিয়ে দে, নুশিরওয়া বাদশার 14 গুম্বদ ফরি গিয়ে। জমিনে নবীরে ফাইয়েরে এন ভাবে ফাল মারি গিয়ে দে। এন ভাবে কি মারি গিয়ে দে? কিয়া? জমিনে হদ্দে হাজার হাজার বছর যিবাল্লাই আঁই হাঁদির, ইবা তাই ফাই ফেলার। দিনে হদ্দে, সুবে সাদেক আই গিয়ে গই, দিনর কিছু ফর আই গিয়ে গই, আঁই এদ্দিন খুশি অই গেই গই। রাইতে হঅদে আইজো সূর্য ন উডে, আমি রাইতো খুশি অই গেই গই। আল্লাহ পাকে তিন্নান জিনিসরে খুশি গরি ফেলাইয়ে। وصلى الله على نور کزو شد نورها پیدا، وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ আচ্ছা, তিন্নান ফাইয়ে, কিয়ে ফাইয়ে? রাইতে ফাইয়ে, দিনে ফাইয়ে, জমিনে ফাইয়ে। কি কি ফাইয়ে দে? জমিনর তো আরেক্কান ঘটনা এত সিরিয়াস। আঁর নবী বলে যে তুমি দুনিয়াত আইয়ের, আব্দুল মুত্তালিবত্তুন যেহেতু মক্কার চাবিকাঠি, মক্কার মতুয়াল্লি, মক্কার মতুয়াল্লি হন আব্দুল মুত্তালিব, আব্দুল মুত্তালিব। আব্দুল মুত্তালিব সুবে সাদেকর অক্তর মইধ্যে খানায়ে কাবা বাইতুল্লাহ খুলিবল্লাই আইয়ের। কি খুলিবল্লাই আইয়ের দে? বাইতুল্লাহ খুলিবল্লাই আইয়ের দে সমর মইধ্যে বাইতুল্লাহরে দেখিল। আব্দুল মুত্তালিবে আল্লাহর কসম গইল্লো, খানায়ে কাবার রবর কসম গইল্লাম। বাইতুল্লাহ ফোঁয়ারে ফোঁয়ারে বাইতুল্লাহর দড়ি দেওয়ার, আল্লাহর কসম আমেনার ঘর উজু ঝুকি গিয়ে। وصلى الله على نور کزو شد نورها پیدا، وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ ও দুনিয়ার মানুষ, আব্দুল মুত্তালিবে দেখি আশ্চর্য অই গিয়ে, আঁর দোস্ত আহবাব অবাক অই গিয়ে, বাইতুল্লাহ তো ইয়ান ফাত্তর দিয়েরে বাঁধা গিয়ে দে ঘর, ইয়ান তো হনো মিক্কা যুক্তি ন দেখি, ঘটনা কি? এ হতা চিন্তা গত্তে ন গত্তে বলে, আঁর দোস্ত আহবাব অল, দোস্ত আহবাব অল, বন্ধু বান্ধব অল, আমেনার ঘরত্তুন সুসংবাদ আই গিয়ে গই, সুয়াইবা, আঁর দোস্ত আহবাব অল, আল্লাহু আকবার, আইয়েরে আব্দুল মুত্তালিবরে সুসংবাদ দের, ওগো আব্দুল মুত্তালিব, তুঁই খুশি অই যও গই, তোঁয়ার আব্দুল্লাহর ঘরত্তুন আল্লাহর কসম নূরে মুহাম্মদী জলওয়া আফরোজ অইয়ে, আর নূরে মুহাম্মদী দুনিয়াত তশরিফ আইন্নন, সুবহানাল্লাহ। এ হতা হনর ফরে ফরে আব্দুল মুত্তালিবে কি হঅর, أي لقای تو جواب هر سؤال، أي لقای تو جواب هر سؤال، مشکل است و حل شود بی قیل و قال۔ علم ہے ابن الکتاب، عشق ہے ام الکتاب، علم ہے ابن الکتاب، عشق ہے ام الکتاب، علم سے پیدا سوال و عشق سے پیدا جواب۔ আব্দুল মুত্তালিবে হঅদে আঁই ঠার ফাইয়ি, আঁই ঠার ফাইয়ি, আঁর বউত্তুন এন উগ্গুয়া জিনিস দুনিয়ার মইধ্যে তশরিফ আনিবো, আঁর ফোয়ার, আঁর নিশান এন উগ্গুয়া ফোয়া দুনিয়ার মইধ্যে আইবো, আঁর ফোয়া ইবা যে অক্তর মইধ্যে আমেনার গর্ভর মইধ্যে আইস্যে, এই অক্তর মইধ্যে আঁই ইনফরমেশন ফাইয়ি। আল্লাহু আকবার, আঁই ইয়ানর আলামত দেইক্যি। কিতাবত লেখের, আমার পয়গম্বর আমেনার বতনর মইধ্যে আইয়নর ফরে বলে, আল্লাহর কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, পৃথিবীর মইধ্যে হনো পারফিউমওয়ালা, হনো আজমল রসাসি, হারামাইনওয়ালা এইল্লা আতর সেন্ট বানাই ন ফারে। আমেনার গাত্তুন বলে, আমেনার শরীরত্তুন বলে এইল্লা খুশবু বাইর অইতো। আমেনার ফেডর মইধ্যে আমার নবী দুনিয়াত আইয়নর ফরে, এ দোস্ত আহবাব অল, মানুষে বলে হতা হইতো, কি হইতো? ও আব্দুল মুত্তালিব, অনর বউর কি নাই? আব্দুল্লাহ দুনিয়াত নাই, দুনিয়াত্তুন গেইয়ই। আমেনা তো খুশবু ব্যবহার গরন নান। হনো ডইল্যা শরীয়ত, গায়রে শরীয়তর মইধ্যে হনো ডইল্যা এজাজত নাই। জামাই শোক প্রকাশ গরিবো দে ইবা খুশবু কিল্লা ব্যবহার গরিবো, ঠিক না বেঠিক? আব্দুল মুত্তালিবরে যেতে কয়েকজনে হইয়্যে, কিতাবত লেখের, আব্দুল মুত্তালিবে বলে শরমে বউরে হঅর, ও বউ, আঁই খুশি অইন্দি, তুঁই বলে বউত দামি পারফিউম ব্যবহার গরো, তুঁই যিন্দি যও ইন্দি নাকি গোডা রাস্তা ফইয্যন্ত খুশবু অই যাগই, অনে তো পারফিউম ব্যবহার গরন নান জায়েজ নাই। এইল্যা সিস্টেম নাই, তোঁয়ারে যেহেতু স্বামী হারা, তুঁই স্বামী দুনিয়াত্তুন গেইয়ই। এ হতা হনর ফোঁয়ারে ফোঁয়ারে বলে আমেনা চোগর ফানি ফেলা আরম্ভ গরি। কি হঅর? আব্বা অনে কি হইতে লাইগ্গন দে? আঁরে পারফিউম হনে আনি দিবো, আঁই পারফিউম হত্তুন লইয়ুম? ও দোস্ত আহবাব অল ফুনো, আমেনা বর্ণনা দের, ওগো আমার শ্বশুর, আপনে শুনুন, আমার ফেডর মইধ্যে অনর ফোয়ার যে আমানত আল্লাহ পাকে দান গইর্গি, ফোয়া ইবার উসিলায় ফোয়া ইবা যেদিন্নাত্তুন ফইয্যন্ত আঁর ফেডর মইধ্যে আইস্যে, আল্লাহর কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, আমার শরীলত্তুন এমন সুঘ্রাণ বাইর অদ্দে, না হনো কোম্পানি জানে, না হনো কোম্পানিত্তুন, আল্লাহু আকবার, হেডাম আছে, না আমি আমেনা মার ফেডত্তুন ফরনর ফইয্যন্ত, এই ফইয্যন্ত আঁই দেক্কি এইল্লা আঁই, আল্লাহু আকবার, ফুঁই, এইল্লা হনো পারফিউম দুনিয়ার মইধ্যে ন দেকি। অনর নাতির উসিলায় আমার সারা শরীল, আল্লাহু আকবার, খুশবুদার অই গিয়ে। وصلى الله على نور کزو شد نورها پیدا، وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ ও দুনিয়ার মানুষ, ও মিঞ্জিরতলার মানুষ, আমেনা আরো বর্ণনা দের, আব্বা অনে আরো হইয়ুম না হতা, অনর নাতি ইবা কেন, আল্লাহু আকবার, আজিমুশ শান নাতি, ইবা হত আলিশান নাতি, ইবা হইল্লা নাতি আঁই হইয়ুম না। আব্দুল মুত্তালিবে হঅর দে, বউ তুই কিছু হঅ না তইলে আঁরে। এ হতা যেতে হইয়্যে, আমেনা হঅর, শ্বশুর আপনে শুনুন, আঁই যুদি ঘরত্তুন বাইর অইদ্দি অয়, আল্লাহর কসম গইল্লাম, যতন ফইয্যন্ত আমি আবার ঘরত আই, এতন ফইয্যন্ত এক্কান মেউলা আমার গোলামি গরে। কি গরে দে? নবীর আশেক যুদি গুরা দুনিয়াত গোলামি গরে দে অয়, তইলে নবীর মার গোলামি গুরা পৃথিবী ন গরিবো? গরিবো ন গরিবো? কেন? নীল দরিয়ার মইধ্যে বলে ফানি এন বাড়া বাইর্গে দে, বিপদ সংকেত হাছাইয়্যে। কি অইয়্যে দে? বিপদ সংকেত। আরেকটু বাড়িলে দুনিয়াই অত্তর অই যাইবো। আঁরার দেশত বেড়িবাঁধ নাই নি? এডে যুদি ফানি বঙ্গোপসাগরত বেশি অদ্দে অয়, হাঁড়ি যুদি ভাঁঙি যার গই অয়, তইলে মিঞ্জিরতলা তলাই ন যাইবো ফানিত? যাইবোই নি? নীল দরিয়ার অধিবাসী অল, অভিবাসী অল বলে ফারুক আজমর দরবারর মইধ্যে যেত্তে নাকি শেকায়ত গইর্গে, কি শেকায়ত? নীল দরিয়ার মইধ্যে ফানি বাড়ি গিয়্যই, বিপদ সংকেত চলের, এহন যুদি বেড়িবাঁধ ভাঁঙে দিয়ে তইলে আঁরা, আল্লাহু আকবার, মিসিরবাসী অল তাই নেইরগুম। এ হতা হনর ফরে ফরে ফারুক আজমে হঅর, অসুবিধা নেই, আমাকে একদিন ওখানে নিয়ে যাও। একদিন যেত্তে ফারুক আজম নীল দরিয়ার ফারর মইধ্যে গিয়্যে, আল্লাহর কসম, মিঞ্জিরতলার মানুষ শুনো, হযরতে ফারুকে আজম বলে শুধু শাহাদত অঙ্গুলি ইবা নীল দরিয়ার ফানিরে কেনান গরিয়্যে দে, ইশারা গরিয়্যে দে, ফোঁয়ারে ফোঁয়ারে বলে ফানি 10 ফুট লামি গিয়্যই। خود نہ تھی جو دین پر اوروں کا ہادی بن گیا، خود نہ تھی جو دین پر اوروں کا ہادی بن گیا، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ হঅদ্দে হুজুর এইল্লা কেনে? আঁই হইদ্দে এইল্লা কেনে মানি এনে। এইল্লা কিয়া? নবীয়ে যুদি আকাশর চাঁদ উজু শাহাদত অঙ্গুলি টাননর ফোঁয়ারে ফোঁয়ারে জবলে আবু কুবাইসর দুই ঢুদি যুদি দুইয়ান চান ফরি যার গই দি অয় দুই ভাগ অইয়েরে, তই নবীর গোলামে নীল দরিয়ারে ইশারা গইল্লে নীল দরিয়ার ফানি হমি ন যাইবোই না? جب عشق سکھاتا ہے آداب خدا گاہی، جب عشق سکھاتا ہے آداب خدا گاہی، کھلتے ہیں غلاموں میں، کھلتے ہیں غلاموں میں اسرار شہنشاہی۔ ও ভাই অল, হতা হারে হইয়ুম, দোস্ত আহবাব অল গুসসা ন অইয়ুন, আল্লাহর পয়গাম্বরর হাতর মইধ্যে যেত্তে দোস্ত আহবাব অল ঈমান আইন্যে, সাহাবায়ে কেরাম, দুনিয়ার কিয়ারে ন চিনতো দে, হনো ফরিচয় ন আছিল দে। আল্লাহর কসম, উনর মইধ্যে আল্লাহ পাকে বাদশাহী দান গইর্গে। নবীর উসিলায়, উগ্গা সাধারণ মাইয়াফোয়া, উগ্গা সামান্য মাইয়াফোয়া, নাম জুনাইরিয়া। নাম কি? জুনাইরিয়া। মুহাদ্দিস অলে জানিবো, ও দুনিয়ার মানুষ, বন্ধু বান্ধব অল ফুনো, একদিন জুনাইরা আঁডি যার গই, মুসলমান অনর আগে চোখ ভালা আছিল। চোখ কি আছিল? মুসলমান অনর ফরে অন্ধ অই গিয়ই। মুসলমান অনর ফরে অন্ধ অই গিয়ই। দোস্ত আহবাব অল, অন্ধ অনর ফরে আবু জেহেলর সামনদি যেতে বলে জুনাইরা আঁডি যার গই। আবু জেহেল তো বড় জারগুয়া। কেন জারগুয়া? ইয়াত্তু জারগুয়া দুনিয়াত আছে না? ইয়াত্তু জারগুয়া দুনিয়াত আছে না? হত্তর বদকিসমত। হেদায়তর ডিবু ফাইয়েরে এক ফোঁটা ফানি হাই ন ফারে দে ইবা অইলদে আবু জেহেল। কি ফাইয়েরে? হেদায়তর। হন? মুহাম্মদুর রাসূলুল্লাহ। ইবা হেদায়তর হেডকোয়ার্টার। হেদায়তর কি? হেডকোয়ার্টার। নসিব বা হারাফ দে। এক ফোঁটা ফানি হাই ন ফারে। ফারে কি না হনো? জুনাইরারে দেহনর ফোয়ারে ফোয়ারে জারগুয়াই শুরু অইয়ে। হাত্তুন? আবু জেহেল। আবু জেহেলে হর, জুনাইরা। আবু জেহেলে যেত্তে ঢেং মাইরগি, জুনাইরা বুঝিত ফাইরগি ইবা আবু জাহাল। ইবা হন? বদমাশ অলর সর্দার। ইবা হন? বদমাশ অলর সর্দার। জুনাইরা হর, ওগো আবু জাহাল, তুঁই কিল্লাই ঢাইকতে লাইগ্যো দে? হতা যেত্তে হইয়্যে, আবু জেহেলে হর, ও জুনাইরা, তুই কিরিশমা দেইলি না? আল্লার কিরিশমা দেইলি নে? হদ্দে কেন? হদ্দে আগর ধর্ম আছিলি দে, লাত উজ্জারে মানতি দে, তে তোর চোখ ভালা আছিল। ইয়া 360 বাদ দিয়েরে এক খোদার পূজারি অইয়স দে, এক খোদা মানত দে, এতাল্লাই তোরে লাতে উজ্জায় তোরে আঁধা বানাই দিয়ে। তোরে কি বানাই দিয়ে? আঁধা বানাই দিয়ে। এ মিঞ্জির তলার মানুষ, দেহন নি, মুসলমান অনর ফরে এক্কান হতা দিয়ে হই যাইর গই দোস্ত আহবাব অল, মনত রাইবান, যাত্তুন বলে ইমান নাই, তাত্তুন আকল নাই। ইন বউত হেকমতি হতা, জ্ঞানী হতা, জ্ঞানপূর্ণ হতা। শুধু জ্ঞানী নয়, শুধু জ্ঞানী হতা ইন হই ন ফারিবো। ইন জ্ঞানপূর্ণ হতা, যাত্তুন ইমান নাই, ইতাত্তুন আকল নাই। তাত্তুন ইমান নাই। আচ্ছা, আকল তাইলে নিজে বানাই, নিজে আবার ইবারে পূজা গইত্তো না? আকল তাইলে ইবা বানাইয়েরে ইবা পূজা গইত্তো না, তো ইবারে বানাইয়ে দে ইবারে হত্তে পূজা গরিবো? বুঝিন ন ফারো আল্লাহ, বুঝিন ন ফারো। আয় হায় হায়। আল্লাহ পাকে যারে ইমানর দৌলত ন দে, ইতারে বলে বুদ্ধির দৌলত, আকলর দৌলত দান ন গরে। ইতারে কি ন গরে? আকল। ইতে যদি আকল থাইক্তো দে অয়, নিজে বেনাদি বানাইয়েরে, হ্যাঁ, প্রতিমা ইবারে নমস্কার গইত্তো ন। خود نتی جو دین پر اوروں کا ہادی بن گیا، خود نتی جو دین پر اوروں کا ہادی بن گیا، کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ এ মির্জি তলার মানুষ, জুনাইরা আবু জেহেলরে সম্বোধন গরি হর, এ আবু জাহাল, শুনো তুমি, তোমার লাতে দে উজ্জার বাফর কুদরত নাই, আমি জুনাইরারে আঁধা বানাইবার। সুবহানাল্লাহ। হনে হদ্দে? নব মুসলমান ইবা, নতুন মুসলমান, নতুন মুসলমান। নতুন মুসলমান জুনাইরা হর, তোর লাতে উজ্জার কুদরত নাই, শক্তি নাই, তাকত নাই, আমি জুনাইরারে অন্ধ গরিবার। আঁই জুনাইরারে একমাত্র চোগর বিনাই যিনি খতম করে দিছেন, তিনি হলেন আল্লাহ। আল্লার কসম, জুনাইরা বলে হতা হঅনর ফরে ফরে জুনাইরার বলে চোগর জুতিরে আল্লাহ পাকে ফেরত দিয়ে। জুনাইরা হতা হইয়ে দে, আল্লার আরশত খুশি অই গিয়ে। আল্লার আরশত কি অই গিয়ে? আল্লার আরশত কি অই গিয়ে? বউত সময় দি হতার দ্বারাই খুশি অই যায় কিন্তু। মানুষ উগ্গা বলে তোয়াফ গরে দে, তলবিয়া ফরে, لبيك اللهم لبيك، لبيك لا شريك لك لبيك। তলবিয়া জানন তো বেগ্গুনে? উমরাত যাইবাল্লাই তৈয়ার অই যাও কিনা? ইয়া উমরাত ইবা মাশাআল্লাহ, এন ভাবা গিয়ে দে, অজত নিজর টিয়া বেশি দে, এতল্লাই বেগ্গুন আগে যাই হদক্কা উমরা টুমরা গরি যাই, ঠিক আছে না নাই? তলবিয়া জানা ফরিবো তো। তুই আল্লার ওলি ইবা, বড় বুজুর্গ ইবা কি হর? لبيك لبيك اللهم لبيك، لبيك لا شريك لك لبيك। কিন্তু আবার চাইয়ন, মতাফত আইয়নর ফরে তলবিয়া ফরি ন ফারিবে। মতাফত আইয়নর ফরে তোঁয়ারে কেনগরি বুঝাই। মতাফ মানি যেডে তওয়াফ গরে। মতাফ মানি যেডে কি গরে? তওয়াফ গরে, এডে আইয়নর ফরে কি ফরিন নারিবার? চাইয়ো হবরদার, এডে আল্লাহুম্মা লাব্বাইক ন ফরিবো। হডে? মতাফত আইয়েরে তওয়াফ গরে দে, আল্লাহর ঘর, এডে আইয়েরে কি ন ফরিবে? তলবিয়া ন ফরিবে। ইবা তলবিয়া ফরেদ্দে এডে, ইবা তলবিয়া ফরিয়েরে একটু ফাঁকর মইধ্যে উগ্গা আওয়াজ আইয়ের, লা লাব্বাইক। ইবা হদ্দে লাব্বাইক, অনে লাব্বাইক মানি ন জানন, লাব্বাইক মানি বুঝন। অনরা বউত জাগার মইধ্যে, বউত সময়র মইধ্যে আরবি শব্দ অনর মানি আঁরার আলেম অলে হই ন দে। লাব্বাইক মানি, অ খোদা, অনর ঘরর মইধ্যে হাজিরি দিবাল্লা আইস্যি, অনর হাজিরি ইয়ান কবুল গরন, ইয়ান লাব্বাইক মানি এল দিয়ে। আঁই অনর ঘরত কি আইস্যি? হাজির অইয়্যি। আঁই অনর ঘরত আইস্যি। অনর মেহমান হিসাবে অনে আঁরে কবুল গরিগিয়ন, ইয়ান হঅন। তো উইবা আল্লাহ হদ্দে লা লাব্বাইক। তুই আঁর হাছে আইস্যস যে আঁই বড় খুশি ন অই। ইয়ান হদ্দে, লা লাব্বাইক মানে কি? তুই আঁর হাছে আইস্যস যে ইয়ান কি ন অই? খুশি ন অই। শাগরিদে উননর ফরে হদ্দে হুজুর, অনে লাব্বাইক হইয়েরে ছাড়নর ফরে লা লাব্বাইক হদ্দে উইন্নন না? ফীর সাবে হদ্দে, হোয়াল তো হাইয়্যে, তুই ন দে। আঁই তো উনি বলে ডাকি। তুই উনি বলে না। তুই তারে উগ্গা জোয়াব দিয়া ন ফরের? হারে? শাগরিদরে, মুরিদরে জোয়াব দিয়া ন ফরের না? ও দুনিয়ার মানুষ শুনো, মিনজিরতলার মানুষ শুনো। আল্লাহর ওলিয়ে হর, আয় আমার শাগরিদ, আমার মুনির তুই, আঁর মুরিদ তুই ফুন কি? লব্বেক, আল্লাহত্তুন আঁর আইয়ন গম লাইলো, খোদা ইবা ন লাইলো, খোদা ইবা। ইবাত্তুন ন লার বুলি কি আর উগ্গা খোদা আছে না, যিবার হাছে আঁই যাইয়েরে লব্বাইক হইয়ুম? সুবহানাল্লাহ। এ হতা বলে যেত্তে হইয়্যে, আল্লাহ পাকর তরফত্তুন বলে জোয়াব আই গেইয়্যে, কি হর? قبول است گرچه هنر نیستت، قبول است گرچه هنر نیستت، که جز ماسوای دیگر نیستت. যা বন্দা, আঁই গুনার হারনে তোর উঅরে নারাজ আছিলাম, কিন্তু আজিয়া যে হতা হইয়্যস, হতা ইয়ানে আঁরে খুশি গরি ফেলাইয়্যস। যা, তোর ডাক আঁত্তুন গম ন লাগে, আঁই তোরে ডিক্লারেশন দিলাম, এলান গইল্লাম, তোর বিয়াক্কিন আমি আল্লাহ কবুল গরি দিলাম। قبول است گرچه هنر نیستت، که جز ماسوای دیگر نیستت. তুই যে তাই বাদে কেউ নাই বুলি হর। ও মিনজিরতলার মানুষ, দোয়া গরিবার সমিতি যদি তুঁই এ দোয়া উয়া গর দে এইল্লা গরি বিনয়র সাথে গইল্লি, হইল্লি, অ খোদা, তোত্তুন তো আঁই বাদে বউত বান্দা আছে, কিন্তু আঁত্তুন তো তুঁই বাদে আর কেউ নাই। সুবহানাল্লাহ। আহ! অ খোদা, তুঁই বাদে আঁত্তুন আর হন আছে? আঁর গুনাহ হনে মাফ গরিবো? আঁর ইজ্জত হনে দিবো? আঁর ধন দৌলত হনে দিবো? তুঁই বাদে আর কেউ নাই। আল্লাহর কসম, এইল্লা হঅনর ফরে ফরে বলে আল্লায় তোঁয়ার দোয়ারে কবুল গরি ফেলাইবো। কিয়া? অনে যদি এন উগ্গা মাইনষরে, সামান্য মানুষ, অবা, অ বদ্দা, তুঁই বাদে আঁরে আর হনকিয়া দিবো না, আর হনকিয়া চাইবো না, তুঁই বাদে, তুঁই নিজর ভাইয়ত্তুন বারা বেশি ন না, এন হইলে তো দিলর মইধ্যে এক্কান রহম ন আইয়্যে? এ দোস্ত আহবাব অল, এ হতা যদি তুঁই হইয়্য দে অয় কি, অ খোদা, তোঁয়াত্তুন তো বউত বন্দা অল আছে, 80,000 মখলুক আছে। কয় হাজার? কিন্তু অ খোদা, অনত্তুন 80,000 মখলুক আছে দেরি, আঁত্তুন তো তুঁই বাদে আর উগ্গা খোদা নাই। অনে কবুল ন গইল্লে আঁই হার হাছে যাইয়ুম, হার দুয়ারত যাইয়ুম? এ হতা বলে হইলে আল্লাহ পাকে হতা ইয়ান হঅনর দারিবো দে, আল্লাহ পাকে বলে দোয়া কবুল গরন দেরি ন গরিবো। قبول است گرچه هنر نیستت، که جز ماسوای دیگر نیستت. হতা লাম্বা অই যারগই, কি হইতো চাইলাম দে? আঁর নবী যদি চান দুই টুরা গরিত ফারেদ্দে অয়, আঁর নবী চান, আমার নবীর গোলামে নীল দরিয়ার, আল্লাহু আকবার, ফানি নিচগা গরি নাইত্যুম। আল্লাহ পাকে হদ্দে না, کہ وفا تو نے محمد سے۔ আঁই হইতে নয়, ডক্টর ইকবালর ডইল্লা, PhD London holder কি হর হইতে রনি, کہ وفا تو نے محمد سے، ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح قلم تیرے ہیں۔ সুবহানাল্লাহ। ডক্টর ইকবালে ওয়াজ শেষ গরি দিয়ে। ওয়াজর মুদা মারি দিয়ে কি হর? তুই আগে আঁর নবীর গোলাম বন। হার গোলাম বন? আঁর নবীর গোলাম বন। তুই যদি বাস্তবে আমার নবীর গোলাম বনিত ফাইরগস দি অয়, আঁর নবীর গোলাম বনি আঁরে দেখাইত ফাইরগস দি অয়, হনে হদ্দে? আঁরার ডইল্যা গোলাম নয়, আঁরা তো এন মুখর উঅরদি গোলাম দে, কেনে ও? দিল খালি, দিল খালি। আল্লার কসম গইল্যাম, ও দুনিয়ার মানুষ অল, মির্জিটালার মানুষ অল, আশেকে রসুল হইলে নইবো। পয়গাম্বরর অনুসরণ, অনুকরণর মাধ্যমে যদি আঁই এদ্দনে পয়গাম্বরর গোলাম বনিত ফাইরগি দি অয়, আঁই হইদ্দে নয়, ডক্টর ইকবালে হদ্দে, আসমান জমিন লৌহ কলম আল্লাহ ব্যতীত সমস্ত মখলুকে বন্দা তোর গোলামি গরিব। কি ওয়াফা তূনে মুহাম্মদ সে তো হাম তেরে হ্যাঁ, কি ওয়াফা তূনে মুহাম্মদ সে হাম তেরে হ্যাঁ, ইয়ে জাহাঁ চিজ হ্যায় ক্যা লৌহ কলম তেরে হ্যাঁ। আঁর আরশ কুরসি লৌহ কলম তোর অর্ডার মইন চলিবো। সুবহানাল্লাহ। হতে তুই যদি আঁর নবীর অর্ডার মইন চলস দে অয়। সুবহানাল্লাহ। ইয়ে মেরাজর মাস জানাব। কিয়র মাস? কিয়র মাস? এহন রাইতে ফাইয়্যে, রাইত খুশি অইয়্যে, হতা আবার আগে গই। কি ফাইয়্যে? আঁর নবীরে হনে ফাইয়্যে দে? হনি? মুরব্বি উগ্গা আছে, আবাজে হদে। হাম তো ইবা তো আঁরা বুঝি গেইয়্যে অই দে তো না, ন আইবো বলে। হ্যাঁ, আই দি আবার ঘুরিয়েরে। হ্যাঁ। রাইত ফাইয়্যে দে নবীরে, রাইত খুশি অই গেইয়্যে, দিন খুশি অইয়্যে। জমিন খুশি অইয়্যে দে, নুশিরাওয়া বাদশার 14 গুম্বুদ ফরি গেইয়্যে। কি ফরি গেইয়্যে দে? ফাল মারি গেইয়্যে দে। কিয়া? জমিনর হতা সার্থক। জমিনর হতা কি? রাইতে হতা সার্থক, দিনে হতা সার্থক। আসমান বেচারা হাঁদা আরম্ভ গরি গিয়ে। ন ফাদে অনে? শুধু হাঁদাতে ন বলে, আসমানর হাঁদানি আল্লায় বরদাস্ত ন গরি, আল্লায় ফুছার লর, এই আসমান, এনগরি হাঁদর কিল্লাই? হদে খোদা, ন হাঁইদ্দুম না, অনে তারা দিয়ে সর্বহারা বানাই দিয়ো। ও মারে, কিসর বাহারা বানাই দিয়ো? ও খোদা, যার উছিলায় অনে আঁই আসমানরে বানাইয়্যন। ও রসুলরে মহব্বত ন গইল্যে তুঁই মানুষ অইত ফারিবা না। রসুল আল্লাহ আগর পয়দা না হোতে, রসুল আল্লাহ আগর পয়দা না হোতে, জমিন ও আসমাঁ পয়দা না করতে। ইন গুরা ফন্না ফরগি না, আঁরা গুরা ফোয়া থাকতে কি ফইত্তাম? রসুল আল্লাহ আগর পয়দা না হোতে, রসুল আল্লাহ আগর পয়দা না হোতে, জমিন ও আসমাঁ পয়দা না করতে। আল্লাহ পাকে যদি আমার নবীরে যদি সৃষ্টি গরিবার আশা ন থাইকতো দে অয়, আল্লাহ পাক নিজর কুদরত প্রকাশ ন গইত্তো, নিজরে প্রকাশ ন গইত্তো। এ হতাল্লাই আল্লার বন্দায় বড় সুন্দর গরি হর, রসুল আল্লাহ আগর পয়দা না হোতে, জমিন ও আসমাঁ পয়দা না করতে। আল্লায় ফুছার লর, আসমান কিল্লাই হাঁদর দে? হদে খোদা, ন হাঁইদ্দুম না। জমিন খুশিয়ে ফটফট অই গেইয়্যে। জমিন খুশিয়ে। কি কেনে? অনর হাবিবরে। আর রাইত খুশি, আল্লাহু আকবার, দোস্ত আহবাব অল, উতুদ্দ ন গিয়্যই। দিন খুশি অইয়্যে, ইতারার খুশি আর আঁই সইজ্য গরি ন ফারির। আঁই তো বুঝছিলাম দে, সমস্ত নবী অলরে অনে জমিনর মইধ্যে সৃষ্টি গরি গিয়ন, যেহেতু অনর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমস্ত নবী অলর নবী, নবী ইবারে আঁই আসমানত দান গরিবান। আঁই তাইলে বুঝি, কিয়া? ইবা তো অইন্য ডইল্যা নবী, ইবা তো অইন্য অইন্য নবীর ডইল্যা নয়। ইবার লয় তো অইন্য নবীর লয় তুলনা অইন্য রে, মেসাল অইন্য রে, ইবারে তো আঁর হাছে ফাটাইবান বুলি সর্বপ্রথম আঁই খেয়াল গরি। তো আল্লাহ হদ্দে কাম গইত্তাম। তো খোদা, আঁই ন ফাইয়েরে হাঁদি দেরি, আঁই হাঁদাত থাইক্কুম। অনে হইলে আঁই বন্ধ ন গরিম হাঁদানি। হনে হদ্দে? আসমানে হদ্দে আঁই হাঁদানি বন্ধ ন গরি গিয়ুম। আঁর হাঁদানি বন্ধ অইবো দে ওই দিন, যেদিন না নাকি আমার আসমানর উঅরে আল্লার পয়গম্বরর কদম মুবারক ফরে। সুবহানাল্লাহ। যে অক্তর মইধ্যে আমার শরীলর মইধ্যে অনর হাবিবর কদম মুবারক ফরিবো, এদিন নে ঠান্ডা অইয়ুম দে, শান্তি অইয়ুম দে। আল্লাহ পাকে হর, এগো আসমান, তোল্লাই বুলি আঁই প্রতিশ্রুতিবদ্ধ অইলাম। কি অইলাম? ওয়াদাবদ্ধ অইলাম, শুধু তুই ফাগল নয়, আঁর হাবিবর লাই শুধু জমিন ফাগল নয়, শুধু আসমান ফাগল নয়, শুধু রাইত ফাগল নয়, শুধু দিন ফাগল নয়, ওরে বেকুব স্বয়ং আমি আল্লাহ ফাগল। رسول اللہ اگر پیدا نہ ہوتے، رسول اللہ اگر پیدا نہ ہوتے، زمین و آسماں پیدا نہ کرتے۔ শুধু তোরা ফঅল নয়, এই আসমান আঁর হাবিবে হইল্যা বনিবল্লাই চাইয়ে, আঁই হইল্যা বানাইলাম। সুবহানাল্লাহ। দুনিয়ার সমস্ত বেক্কুনরে বলে সুরত দান গরি দে আল্লাহর পছন্দিদা সুরত। অইন্যান্য হইন্যার ইয়েন। আল্লাহ আঁরে এক্কান সুরত দান গরি, গরি ন গরে? আল্লাহু আকবার। আচ্ছা, আল্লাহ হোদা আইজো, আল্লাহ হোদা, আঁরা হয়তো বউত কে নাস্তিক অলে বলে খোদারে ন দেখে। আচ্ছা, খোদারে চিনিবল্লাই বেশি দূরে যা ফরিবো না? সারা দুনিয়াত মানুষ হদুন অইয়া? 600 কোটি হয় না? হ্যাঁ? না, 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 200 কোটি মুসলমান শুধু। 600 কোটি। 600 কোটি? আরো বেশি অইবো দে, হম ন অইবো। 700 না 800 কোটি। ঠিক আছে না? 600 কোটি? ও মির্জিটালার মানুষ, হারে হইতাম হাতা ওয়াজ গরিবল্লাই আজিয়ে, আঁর ভাইনা ইমরানে হঅর তো আজিয়ে বড় আঁই প্রস্তুত অই আইছছিলাম, কিন্তু অনরা তো আঁই আজিয়ে খেলা খেলিবল্লাই ন ফাইর, মাঠত, মাঠ খালি। 800 কোটি মানুষ সুরত মধ্যে একজনর লয় আরেকজন মিলে না? ইবারই খোদা। খোদা চাইবল্লাই দূরে যা ফরিবো না? تو خداوند یمینی تو خداوند ضمیری تو خداوند شمالی تو خداوند یساری। ও মিঞ্জিরতলার মানুষ, আল্লাহ চাইবল্লাই বুলিয়েরে তোঁয়াত্তুন দূরে যা ন ফরিবো। 800 কোটি মানুষর মধ্যে হতা হইত ফারিবো না, দুইজন মানুষ এক ডইল্যা? আঁর ডইল্যা আরেগ্গুয়া আছে না? এনে ডইল্যা অইবো দে, হুবহু আছে না? ডইল্যা অইতে রে, ডইল্যা কি? তারাও তো ডইল্যা, আঁরাও তো কি? আঁরা ডইল্যা, হার ডইল্যা হইয়ুম না আঁরা? জিন্দেগি ন উনন ডইল্যা হইয়ুম দে আজিয়া হতা। জিন্দেগিত উনিলে ওয়াজ ন গরিয়ুম। আঁরা হার ডইল্যা হইয়ুম না? আঁরা মাইনষর ডইল্যা। আঁরা মানুষ ন। আঁরা কি ন? মৌলানা আব্দুল্লাহ সাব, হতা বেহস ন হন? মারে, আঁর বদ্দা হতা ঠিক আছে। আঁর বউত মহব্বতর মানুষ, ছোট থাকতে আঁর একবার নিজর ভাইর ডইল্যা আছিলাম। এহন এক্কানা যার যার, মানে, হাজ হাম বাড়ি গিয়ে, এহন হনিকার খবর হন গিয়ে, আঁর এক সময় বউত বন্ধু মহব্বতর মানুষ আছিল। আঁরা আসলে মানুষ নয়, আঁরা অইলাম দে অবিকল মানুষ, মানুষর ডইল্যা। আঁরা মানুষর কিয়া? আঁই হইতে নয়। যে ইনসানত্তুন ইনসানিয়ত নাই, যে মানুষত্তুন মনুষ্যতাই নাই, ইবারে তুঁই মানুষ হইত ফারিবা না? আচ্ছা, অনে বাস্তব তর্জুমা মানুষ যারে হয়, এইল্যা মানুষ গোডা মির্জিতলা ন, গোডা বাঁশখালী উগ্গুয়া আছে না? যুনরে মানুষ হোয়া যায়, যুনরে মানুষ হোয়া যায়, এইল্যা মানুষ অনে উগ্গুয়া ফাইবেন না? না। এ দুনিয়ার মানুষ, আল্লাহর বন্দা বউত সুন্দর গরি হঅর, কি হঅর? آدمیت لحم و شحم و پشت نیست، آدمیت لحم و شحم و پشت نیست، آدمیت جز رضای دوست نیست، آدمی را آدمیت لازم است، عود را گر بو نباشد هیزم است، باخبر شو از مقام آدمی، آدمیت احترام آدمی। খোদার কসম, উগ্গুয়া আদমি তুঁই আঁর হাঁছে আনো। ইবারে এক ফাল্লাত রাহো। উগ্গুয়া আদমি। উগ্গুয়া মানুষ। এ মিঞ্জিরতলার মানুষ, গুস্সা ন অইয়ুন। হাদির মতন উগ্গুয়া ফোয়া তুঁই আঁরে আনি দিয়ো। হার ডইল্যা? হাদির ফোয়া মতন উগ্গুয়া ফোয়া আনি দো, আঁই তোঁয়ারে 100 কোটি নয়, 1000 কোটি ফুরস্কার দিয়ুম। দোস্ত আহবাব অল, কিছু বড় হতা হইয়্যে দে নয়। দুনিয়ার মধ্যে ইনসাফ কায়েম গরিবল্লাই চাইল দে আদল, আল্লাহু আকবার, দোস্ত আহবাব অল, স্বাধীনতা অর্জন গরিবল্লাই চাইয়্যে দে। এক হতা হইয়্যে দে, আর দুনিয়ার মধ্যে বিএনপি, জামাত, আওয়ামী লীগর দরহার নাই। থানার মইধ্যে হয়তো বিএনপির অইলে বিএনপি সুয়ারিশ গরিবো, আওয়ামী লীগর অইলে আওয়ামী লীগে সুয়ারিশ গরিবো। থানার পুলিশে ঘুষ হাইবো, দোস্ত আহবাব অল, নিরীহ মানুষর উঅর জুলুম গরিবো। হাদি হঅদে, আল্লার কসম, আঁরা যুদি জাতীয় পর্যায়ে যাইত ফারি দে অয়, আঁরা যুদি মিনিস্টার বনিত ফারি দে অয়, আঁরা এমপি অইলে আঁরার দেশত্তুন এরহম জাহেলিয়ত ইন আঁরা দূর গরিয়ুম। ইনরে প্রতিহত গরিয়ুম আঁরা। এন হইয়ে দে, ইনসাফ কায়েম গইত্তো চাইয়ে দে। কি হইয়ে দে? আল্লার কসম, ইতার ফত্যেক হতার মইধ্যে আঁত্তু লাগের দে এডে তকল্লুফি কিছু নাই, বাস্তব দিলত্তুন হইয়ে, ঠিক না বেঠিক হঅ? এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দদন, হাদির মতন উগ্গুয়া ফোয়াদিয়ে দুনিয়ারে দেহাই ন দে না? আগামী 1000 বছর ফরেও দুনিয়ার প্রজন্মে হাদিরে চিনিবো, ঠিক না বেঠিক? ঠিক না? 1000 বছর ফরেও আঁর হনিক্কা নাম ন লইবো। আঁই মৌলভী হোসাইনর হনিক্কা ন চিনিবো। কিন্তু হাদিরে আগামী 1000 বছর ফরেও হাদির হতা হঅনর ফোঁয়ার ফরে মাইনষে চিনি ফেলাইবো, ঠিক না বেঠিক? سبق پھر پڑھ صداقت کا، سبق پھر پڑھ صداقت کا، شجاعت کا، عدالت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ বাস্তব ইনসাফর হতা হঅ, বাস্তব ইনসাফ যুদি তোঁয়ার দিলর মইধ্যে থাকে দে অয়, আল্লাহ পাকে পয়গম্বরর মাধ্যমে হইয়ে দে তোঁয়ারে নেতৃত্বর ভার দান গরিবো। সুবহানাল্লাহ। কিয়র? নেতৃত্বর ভার। তুই গরিব মাইনষর ফোয়া, অসুবিধা নাই। এই যে থাইক্তো দে এক্কান 12,000 টিক্কা ভাড়া বাসাত থাইক্তো দে। উগ্গুয়া রিক্সাওয়ালায়, কি হঅর? উগ্গুয়া রিক্সাওয়ালায় হঅদ্দে, হাদির মতন উগ্গুয়া ফোয়া আমার জীবনর মইধ্যে আঁই ন দেকি। প্রায় সময় হাদিরে আঁই রাস্তাত্তুন বাসাত আনি, আঁর ভাড়া অইলদে 30 টিঁয়া, আঁর ভাড়া অইলদে। কিন্তু হাদি হনদিন আইব্বা ন ফাইলেও 50 টিঁয়া অইলে আঁরে দিয়ে। 100-200 তো দে দে দে, তুই ফকেটত টিঁয়া ন থাইলে 50 টিঁয়ার হম হনদিন ন দে। এইল্লা উগ্গুয়া ফোয়া আঁর জীবনত ন দেকি, উগ্গুয়া রিক্সাওয়ালায় হঅর। ফোয়া হঅদে উনরে, মানুষ হঅদে উনরে। আঁরা মানুষ নয়, আঁরা অইলাম দে অবিকল মানুষ। আঁরা অইলাম দে কি? অবিকল মানুষ। যাই হোক, হতা লাম্বা অই যার গই। আল্লার পয়গম্বরে কেন জাত ইবা, কেন আল্লাহ পাকে আঁরারে দান গইজ্জে, আল্লাহ পাকে, আল্লাহু আকবার, আসমানর লয় প্রতিশ্রুতিবদ্ধ অই যার গই। কি অই যার গই? ওয়াদাবদ্ধ অই যার গই। ওগো আসমান, আঁই তামাম দুনিয়ার মাইনষরে সুরত দি দে আঁর মননীয়ন, আঁই মনোনীত গরি দে সুরত ইয়ান। কিন্তু আমার হাবিবর সুরত ইয়ান আঁই মনোনীত ন গরি। আঁর হাবিবে যেইল্লা চাইয়ে আমি এইল্লা সুরত দান গরি। আঁর হাবিবর সুরত ইয়ান আঁই ন দি। আঁর হাবিবে যেইল্লা চাইয়ে, আঁর হাবিবে যেইল্লা বানাইতো হইয়ে, আঁই এইল্লা বানাই দে আঁর হাবিবরে। সুবহানাল্লাহ। ও দুনিয়ার মানুষ, আল্লাহ হঅদ্দে আঁর হাবিবে হইল্লা চাইয়ে, আঁই হইল্লা বানাইলাম। এ আসমান, রজবর 27 তারিখ যেত্তে নাকি মেরাজত আইবো। সুবহানাল্লাহ। হডে আইবো দে? মেরাজত আইবো দে, তুই আসমানর মইধ্যে কদম ফরিবো আঁর হাবিবর। হডে ফরিবো দে? মেরাজর দিন ওগো আসমান, তুইও খুশি অইবা, আঁইও খুশি অইয়ুম। হইল্লা খুশি অইয়ুম? আল্লার নবী বলে দে, তা আরশত গেইয়্যি। আরশত যঅনর ফরদি এহন নবীত্তুন এক্কান চিন্তা আইস্যে দে, কুহে তুরর মইধ্যে হযরত মুসা আলাইহিস সালাম জুতা লই গিয়ে দে। মুসা আলাইহিস সালামরে এন ধক দিয়ে দে আল্লায়, কুহে তুর দি সিধি ফরি গিয়ে বুলি হঅর। فاخلع نعليك يا موسى। আল্লাহ ডাক মারি কি হযরত মুসারে, এই মুসা, ইয়ে হডে আইয়্যো দে? ইয়ে তোর বাংলা ঘর বুলি বুঝো দে নি, আল্লার মুতাবাররাক ফার? فاخلع نعليك, জুতা খুলি আয়। কি হইয়ে দে? জুতা? আল্লার পয়গম্বর চিন্তা গরি কি, মুসার মতন জলিলুল কদর পয়গম্বর যুদি কুহে তুরর মইধ্যে জুতা খুলিয়া ফরি গিয়ে অয়, তইলে আল্লার আরশর মইধ্যে আমি মুহাম্মদ জুতা কেনে লই যাইয়ুম, আঁই জুতা খুলি ফেলাইয়ুম। এ হতা হই নিচে অই জুতা খুলি ফেলাই। আঁর নবী জুতা খুলি ফেলাই নিচে অই। নিচে অনর ফোঁয়ারে ফোঁয়ারে আল্লাহ পাকে ডাক মারি গিয়ে, ওগো মুহাম্মদ, অনর ভাই মুসার উঅর কিয়াস গরি জুতা খুলতে লাইগ্গন দে না? ওগো হাবিব, অনত্তুন জুতা খুলা ন ফরিবো। অনর জুতার ধুলা লইবল্লাই, বরকত লইবল্লাই আমার আরশ আজিম হাজার হাজার বছর এন্তেজার গরের। وصلى الله على نور، وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن۔ জমিনে হদ্দে আঁই আঁর নবীরে ফাইয়েরে এন খুশি অইয়ি দে। তোরা মনে হইলে বুলডোজার চালা গই। মনে হইলে এডে যিন চালাবি চালা। এডে আঁরে হাডি ফেলা, ছিঁড়ি ফেলা। আঁর হনো অসুবিধা নাই। আঁই নবীরে ফাইয়ে আঁই খুশি অই গেইয়ি। আলহামদুলিল্লাহ। وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ ও দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম দে, আঁরা যুদি আঁর দোস্ত আহবাব অল আজিয়া ন, হালিয়া নয়, ফুরা জীবন্নান যুদি পয়গম্বরর সনাহানিয়ার মদা গরি দি অয়, আল্লার কসম, আঁরা শেষ অই যাইয়ুম বই, আল্লার পয়গম্বরর তারিফ শেষ ন অইবো। আল্লার পয়গম্বর কি ন অইবো? যে যেদ্দিন তারিফ গরিবো না কেন, তবু আল্লার পয়গম্বর। رسول عربی کر سکے کون بیاں شان رسول عربی، برتر از وهم و گماں شان رسول عربی۔ ও দুনিয়ার মানুষ, দুনিয়ার মধ্যে হনো স্কলার, হনো ঐতিহাসিক, হনো বড় দোস্ত আহবাব অল কলমিস্ট ন যায়, যিবায় নাকি পয়গম্বরর উঅর কলম ন ধরে। পয়গম্বরর উঅর কলম ন ধরে দে এইল্লা হনো বড় স্কলারশিপ, বড় কলমিস্ট, বড় দার্শনিক এইল্লা ন যায়। আল্লার নবীর শানর মধ্যে কিছু না কিছু হই গিয়ে। দেইক্কন নি ফটিয়ার মুফতি সাব হুজুর। আল্লাহ, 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 আল্লাহ। আঁরার দেশর মধ্যে এক্কান সমস্যা চলেদ্দে, ইয়ান অইলদে, আঁরা আর হদুনরে গাইল দি, আর হদুনে আঁরারে গাইল দি। ইয়ান অইলদে সবচেয়ে ইসলামর মানে একবারে ফতনর মূল হারন অইলদে ইয়ান, ঠিক না বেঠিক? আঁই এদিন এক জাগাত হইয়িলদি আবুল কালাম বয়ানি হুজুর। আঁই কি হই? আবুল কালাম? আর উগ্গা আঁরে চোগে এঙ্গে, হোমা, কি ওয়া? ইবারে আবুল কালাম, আঁই হইতে, আঁই হুজুর হইলে অসুবিধা আছে না ওয়া? ইবা আঁর সিনিয়র তো। আঁর 2-3 বছর সিনিয়র। আবুল কালাম বয়ানি হুজুর কি? আঁর 2-3 বছর কি? সিনিয়র। আবার ইবা হতা বেগ্গিন গলত ন হয়, হদিন শুদ্ধ হয়। এনে গাইল দিলে দগ্গি না, হদিন কি হয়? এদিন নিয়ে ওয়াজ গরেদ্দে হডে? ট্যানেলর আগে এইল্লা প্যান্ডল দিয়েরে। তারা হদ্দে, হদ্দে উডাই তারা গাইল দি দি তারা মধ্যে উগ্গা বুজুর্গ আছে। সয়া, হারামি দি। যারারে গাইল দি, নাম তো ধরদ্দে, উজু ভাঙি যাইবো বুলি। ওয়াবি হদ্দে ন হদ্দে উজু ভাঙি যাইবো বুলি। হদ্দে ইতারার মধ্যে, ইতারারে গাইল দিলে কি, ইতারাত্তু উগ্গা বুজুর্গ আছে। ইতারাত্তু কি আছে? এন হইয়ে দে মানুষ বকুন চৌকান ন গিয়ই, ও মারে, যুনরে অনে কাফের হন, উনর মধ্যে আবার বুজুর্গ হডে ফাইলেন? কেন? যুনরে কাফের হন, এমনি বুজুর্গ হডে ফাইয়ন? এ ভাইয়ল, হনকিয়া গুস্সা গরি ফুছার লর, হুজুর, অনে কি হইতো লাইগ্গন দে ইতারার মধ্যেও বুজুর্গ আছে নাকি আবার? ওয়াবির মধ্যেও বুজুর্গ আছে নাকি আবার? এ হতা হনর ফরে মৌলানা আবুল কালাম বয়ানি সাব হুজুরে হর, হদ্দে উডা মিছা হতার হতা হন হইয়ুম, ইতারার মধ্যে উগ্গা বুজুর্গ আছে, ইবার নাম কি হইত ফারন না, ইবা তোরার কাছর মানুষ, ইবা সুন্না ফারার মানুষ, ইবার নাম মা বাফে রাইক্কে দে আলী আহমদ, কিন্তু ফটিয়া ইবারে বোয়ালি শাহ হুজুর হয়। مرد حقانی کی پیشانی کا نور، مرد حقانی کی پیشانی کا نور، کب چھپا سکتے ہیں اہل ذی شعور۔ দেইক্কন নি? আঁরার দেশত ন হয় না, ভালার তারিফ বলে আলাই গরে। ভালার তারিফ আলাই গরে। বোয়ালি শাহ হুজুর আঁই চিন্তা গইল্লাম, ও মারে, বোয়ালি শাহ হুজুর, আবুল কালাম বয়ানি শাহ হুজুর বুজুর্গ বুলি হর। আটাজারি গেলেও বুজুর্গ হর, ফটিয়াত আছে দে আছে। বুজুর্গ ইবার কারণ কি? আঁই রিসার্চ গরি ফাইয়ি দি, আল্লার কসম, আঁই ইবার অইন্য কিছু তো থাইবো, কিন্তু ইবার মতন বিনয়ী আঁই পৃথিবীত ন দেখি। সুবহানাল্লাহ। ইবার মতন নিজরে নিজে ছোট মনে গরি দে, আঁই আর পৃথিবীত হনো মানুষ ন দেখি। ইবা কি হয়? আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই, আঁত্তুন দামিশ কেয়াই নাই। হজ্জি অইবো না? হজ্জি অইবো না? হনিকিয়া যুদি আঁরে উগ্গা চড় মাইত্তো দে অয়, চড় উগ্গা মারে, ও ভাই, ইন্দি মারিগিয়ন না, ইন্দি আর উগ্গা মারে, এন হইলে দে চড় উগ্গা মারি ফানলার না? এ দুনিয়ার মানুষ, আঁরা বেক্কুনত্তুন, নাউজুবিল্লাহ, আল্লার সিফত আনি ফেলাই আঁরা। আল্লার সিফত কি? কিবির। আল্লার সিফত কি? কিবির, বড়াই, বুজুর্গি, ইন হার সিফত? হার গুণ? আল্লার। ইন আঁরা আনি ফেলাই, এতল্লা আঁরা মাইর হাই। ঠিক না বেঠিক হঅ? আল্লাত্তুন দুইয়ান জিনিস নাই বলে। আল্লাত্তুন হয়ান জিনিস নাই নি? দুইয়ান। ও মা, অনরা হইবান দে, অনে হন আবার আল্লাত্তুন বেক্কিন আছে বুলি হঅর, আল্লাহ বেক্কিন শক্তি বেয়ান, আমার তো আল্লাত্তুন দুইয়ান নাই হঅর, দুইয়ান। আঁই হই দে নাই বুলি হই দি, হনো মৌলবি হইত ফাইল্লে, আঁর ভুল ধরিত ফাইল্লে হক। আঁই তওবা গরিগিয়ুম, আল্লাত্তুন দুইয়ান জিনিস নাই। আল্লাত্তুন হয়ান জিনিস নাই? হনদিন উইন্নন না? ন উনন, আজিয়া উনন। এক নম্বরর মইধ্যে আল্লাহ বিনয়ী নয়। এক নম্বরর মইধ্যে আল্লাহ কি নয়? আল্লাহ হারো কাছে বিনয় মানে ছোড অন, বিনয় মানে কি? আল্লাহ তো কবির, মুতাকাব্বির। হ্যাঁ? আল্লাহ বড়, আল্লাত্তুন বড় আর কেউ নাই। তো আল্লাহ বিনয়ী বললে আল্লাত্তুন বড় ন লাইবো? এক নম্বরত আল্লাহ কি নয়? বিনয়ী নয়। দুই নম্বরর মইধ্যে আল্লাহ চোগর ফানি নাই, ন হাঁদে। আল্লাহ কি? ন হাঁদে। হাঁদিবল্লা উগ্গুয়া বড় ন লাইবো না? গুরা ফোয়া যত ন হাঁদে, আল্লাহু আকবার, মায়ে দুধ দিবো না, দিবো না রে বা? হাঁদে দে কিল্লাই? ভুক লাইগ্যে দে। হাঁদে দে কিল্লাই? ভুক লাইগ্যে দে। দুনিয়াত হনো ফোয়া মার ফেডত্তুন ফরিয়েরে ন হাঁদে দে এইল্লা আছে না, কিন্তু আঁর নবী ন হাঁদে। আঁর নবী কি? ন হাঁদে। আঁর নবী ন হাঁদে। যাক, ইন হতা লম্বা। কি হইলাম? গুরা ফোয়ায় ন হাঁদিলে মায়ে দুধ ন দিবো। ফোয়ায় ন হাঁদিলে বাফে টিঁয়া ন দিবো। দোস্ত আহবাব অল, হাঁদা ফরেদ্দে বড়র দরবারত, বড়র হাছে। আল্লাত্তুন কি উগ্গুয়া বড় আছে না, যিবার হাছে যাই আল্লাহ হাঁদিবো? এ হতাল্লাই বলে দোস্ত আহবাব অল, আল্লাত্তুন বলে দুইয়ান জিনিস নাই। এক নম্বর অইলদে বিনয় নাই, দুই নম্বর অইলদে চোগর ফানি নাই। সুবহানাল্লাহ। এ দুনিয়ার মানুষ, হতা হইতাম চাইলাম দে ইয়ান, আল্লাহ পাকর দরবারর মইধ্যে আঁরা হাইন্দুম, আঁরা যত হাইন্দুম আল্লাহ অত খুশি অইবো, যত চাইয়ুম আল্লাহ অত খুশি অইবো, যত চাইয়ুম। দুনিয়ার মাইনষর উল্টা, দুনিয়ার মাইনষত্তুন যত চাইবেন অত নারাজ অইবো। হঅ না? যেত্তর ফইসা লইবো, একবার তো দুইবার, দুইবার তো তিনবার। হদ্দে উল্টা আঁরে বাজার ন দে, হদ্দে না কি আরে? ওদিনে দিলাম কিল্লাই, আঁর এতলা আঁর ফইসা ফরি গেছে না তুই, হইবো ন হইবো? একবারে মির্জিতলার মইধ্যে উগ্গুয়া সিএপি উইট্টে দে এরি। সিএপি মানে হাজার কোটি টিঁয়া, শত কোটি টিঁয়ার মালিক অইলে সিএপি অ দে। সিএপির হাছে যদি একবারত্তুন দুইবার গিয়ো দে, দুইবারত্তুন তিনবার গিয়ো দে, মুখ ফিরাই ফেলাইবো। কি ফিরাই ফেলাইবো? মুখ ফিরাই ফেলাইবো। আল্লার কসম, আল্লাহ অইলদে এমন সত্তা, এমন জাত, এমন খোদা, যিবাত্তুন বলে ন চাইলে মুখ ফিরাই ফেলায়। যিবাত্তুন ন চাইলে গুস্সা অয়। যিবাত্তুন ন চাইলে। আল্লাহ দিবে এন জিনিস, যিবা 24টা ঘন্টা তোরে দিবল্লাই বুলি বই রইয়ে দে। আলহামদুলিল্লাহ। তইলে এক্কান কুত্তার হতা আইস্যে। এক বৈজ্ঞানিকে বলে কুত্তারে হদ্দে, হদ্দে এক হতাংশ শেষ গরি দিয়ুম। হদ্দে তোত্তুন দুইয়ান স্বভাব বেশি হারাপ। হনে হদ্দে? বৈজ্ঞানিকে। হারে হদ্দে? তো কুত্তায় হদ্দে আঁর স্বভাব দুইয়ান হারাপ, দুইয়ান কেন হারাপ দে? ইতারা ইতারা হতা চলের দে। মুনাজারা, তর্ক বিতর্ক অদ্দে হার লয়? কুত্তার লয়। হার লয়? বৈজ্ঞানিকর লয়। তো বৈজ্ঞানিকে হদ্দে তোর দুইয়ান জিনিস স্বভাব উডা এনে বেক্কিন তোরে তো আল্লায় এনে নাফাক বানাইয়্যে, কিন্তু দুইয়ান জিনিস আরো বড় নাফাক। তো বৈজ্ঞানিকরে ফুছার লদ্দে কুত্তা কি? হদ্দে এক নম্বরর মইধ্যে তুই উচল জিনিস দেহনর ফোঁয়ারে ফোঁয়ারে ফেশাব গরি দস। হডে ফেশাব গরি দস? নিচু জাগাত ফেশাব ন গরে। নিচু জাগাত কি? উচল জাগাত ডেবাল টেবাল আমি দি চাইয়ো। কুত্তায় ফেশাব গরে দে, নিচে নয়, জমিনত নয়, ডেবালত। হদ্দে আইচ্ছা ইয়ান বুঝিলাম। আরেক্কান, হদ্দে আরেক্কান অইলদে তুই ফইদ্দে এইন্নে আরস। ফইদ্দে এইলে, ইতারে যতন গরগরাই ন দস, এতন দুরস। ইতে বাড়ি টাড়ি, লাড়ি টাড়ি ফেলাইয়েরে হনো ঘরত আশ্রয় যতন ন লয়, এতন দূর অয়। গম গরি চাই, গম গরি খিয়াল রাইক্যো। হদ্দে তইলে এই দুনুয়ান জিনিস তোত্তু হারাপ লাগে না, তইলে আঁই দুনুয়ান জোয়াব দিই। তুই তো বড় বৈজ্ঞানিক, আঁই বৈজ্ঞানিক নয়। আঁই তো তোরার নজরর মইধ্যে বউত হারাপ। তোরার নজরর মইধ্যে হারাপ। আঁই নাফাক, কিন্তু আঁই জোয়াব দির, জোয়াব ল। তুই হত্তর বৈজ্ঞানিক, তুই নিজরে নিজে মাফি চাইছে। হদ্দে জোয়াব দে। হদ্দে, আঁই জমিনত ফেশাব ন গরি। ইয়ান অইলদে আঁর খাসলত। কিল্লাই? এ বৈজ্ঞানিক তুই শুন, গম গরি শুনি ল। দুনিয়ার হানর শুনিলে ন অইবো, দিলর হানর শুনি ল। হনে হদ্দে? কুত্তায় হদ্দে আঁই জমিনত সরাসরি ফেশাব ন গরি দে এক্কান হারন অইলদে, আমার নবী দুনিয়াত তশরিফ আননর ফরে, সুবহানাল্লাহ। হনে হদ্দে? কুত্তায় হদ্দে, আমার নবী নবী অলর নবী, যিবারে ন বানাইলে আল্লাহ পাকে দুনিয়া ন বানাইতো। নবী ইবা দুনিয়াত আইয়নর ফরে আল্লাহ পাকে তামাম দুনিয়ারে মসজিদ বানাই দিয়ে। شد وجودش رحمة للعالمین، شد وجودش رحمة للعالمین، مسجد او شد همه روی زمین. কি হর? আঁর নবী দুনিয়াত আইয়নর ফরে গুরা জমিন কি অই গিয়ে? কিয়া? আগে আঁর নবী আইয়নর আগে হনকিয়ত্তুন এবাদত গইত্তো মনে হদ্দে, আল্লাহরে সইজদা গইত্তো মনে হইলে, যিয়ান দিয়েদি সইজদা গরি ন ফাইত্তো, গির্জাত যা গই ফইত্তো, এবাদতখানাত যা গই ফইত্তো, চার্চত যা গই ফইত্তো, আম খ্রিস্টানর গির্জাঘরত যা গই ফইত্তো। এ দুনিয়ার মানুষ, আমার নবী দুনিয়াত আইয়নর ফরে আল্লাহ পাকে এমন ভাবে আম গরি দিয়ে। কিয়া? আঁর নবী অইলদে সমস্ত নবী অলর নবী, আঁর নবী কিয়ামত ফইজ্জন্তল্লাই নবী, আর হনো নবী ন আইবো। আঁর আল্লাহ পাকে হর, অ নবী অনে যনর ফরে, অনর উম্মতত্তুন মসজিদত যা ন ফরিবো, গির্জাত যা ন ফরিবো, চার্চত যা ন ফরিবো, মন্দিরত যা ন ফরিবো, নমাজর অক্ত অনর ফোঁয়ারে ফোঁয়ারে নিয়ত বাঁধি জমিনত নমাজ ফরিত ফারিবো। নমাজর অক্ত অনর ফোঁয়ারে ফোঁয়ারে। ইবা জমিনত দক, সইজদা অসুবিধা নাই। এর জমিনত, বজাহের জমিনত দেদ্দে। আল্লাহু আকবার। بظاهر سجدگاه بر زمین بود، بظاهر سجدگاه بر زمین بود، بباطن سجدگاه عرش بری بود. সুবহানাল্লাহ। যদিও আঁই জমিনত দির, আল্লাহর কসম, আল্লাহ হদ্দে বন্দা, তোর হোয়াল ইয়ান জমিনত বাজনর আগে আগে আঁর কুদরতির ফা মুবারক তোর হোয়ালর নিচে ফিট গরি দি। সুবহানাল্লাহ। بظاهر سجدگاه بر زمین بود، بظاهر سجدگاه بر زمین بود، بباطن سجدگاه عرش بری بود. হদ্দে 2 নম্বর, এন হইয়ে দে বৈজ্ঞানিক শর্মিন্দা অই গিয়ে তো। বৈজ্ঞানিক কি গিয়ে? 2 নম্বর মধ্যে ফইররে দুরাই দে। 2 নম্বর মধ্যে কি ফকিররে? হদ্দে আঁই ফইররে দুরাই দে হতার লাই। ইতে মাগানি ন শিখে গা। ইতে আঁর ডইল্যা, তোর ডইল্যা মাইনষর হাত্তুন মাগের। ইতে মাগন আছিল দে আল্লাহত্তুন। মাগন আছিল হাত্তুন? আল্লাহত্তুন। কিয়া? আল্লাহত্তুন এডে, আল্লাহর খজিনার মধ্যে অভাব নাই। আল্লাহর খজিনাত কি নাই? অভাব নাই। তুই যেত খুঁজিবি, যেত চাবি, যেতিক্কিন চাবি, ইয়াত এতিন এতিন। দুনিয়ার মানুষ বলে, আল্লাহ কা হতা মনত ফরি। দুনিয়ার মানুষ যেদ্দুর মরি গিয়ে, যেদ্দুর কিয়ামত ফইজ্জন্ত আইবো, উন বেক্কুন যদি একেবারে আল্লাহর হাছে চা দে অয়, উন বেক্কুনর মুরাদ ফুরা গইল্লে আল্লাহর খজিনার মধ্যে বলে এক ফোঁটা কমতি ন অইবো। আব্দুল্লাহ সাব, মরি গিয়ে দে আদম অইতে লই এই ফইজ্জন্ত, কিয়ামতর ফজর ফইজ্জন্ত যতগুন মানুষ আইয়ে, উন বেক্কুন যদি আল্লাহর হাছে চা দে অয়, বেক্কুনর মুরাদ যদি আল্লাহ ফুরা গরে দে অয়, এক ফোঁটা সাগরর মধ্যে, আচ্ছা, সাগরত্তুন যদি এক ফোঁটা ফানি উগ্গা ফাইগেল লইয়েরে, আইজার গরিয়া হাইয়েরে, সাগরর মধ্যে হনো প্রভাব ফরিবো না? সুবহানাল্লাহ। কুত্তায় হদ্দে, আঁর ডইল্যা, তোর ডইল্যা মাইনষর হাছে, বৈজ্ঞানিকর হাছে কা খুঁজের? ইবাত্তুন তো খুঁজন আছিল দে, যিবা বেক্কুনর খোদা, যিবা বেক্কুনরে দনর ফরদিও ন হমিবো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ইবাত্তুন খুঁজিবো দে না, ইবাত্তুন খুঁজিলে তো আর আঁরাত্তু খুঁজা ন ফরে। ইতে দরবার কা টান ন ফায়, এতল্লাই ইতে দুরাইয়েরে ঘর গলাই দিয়ে। দুরাইয়েরে কি? বস। আঁই আর ন গরি, আজিয়া শেষ। মাশাআল্লাহ, মানুষ যা গিয়ে। অদে অদে আই গিয়ে, এক্কানা উডিয়েরে, ওই এক্কানা আঁডি উডি আইস্যি দে, অসুবিধা নাই, খুশি অইলাম অনরার উঅরে। আঁই আলহামদুলিল্লাহ খুশি অইলাম, খুশি মানে চেহারা আঁই আঁধার গরি ফেলাইলাম। আর আল্লাহ অনরার মাধ্যমে অনরা কিল্লাই, আঁরাত্তুন এহন আগর ওয়াজ ইন নেই। আগে মানুষজন ন থাইলে, ইন এক সময় তো মানুষজন ন থাইলে ওয়াজ গইত্তাম, গাছর বাসর উনি এইল্লা আছিল। এহন ইবা নাই। ইবা 37 বছর ওয়াজর বয়স অই গিয়ে, এহন আর গাছর বাসর উনি লাফা যায়, মাইনষে উনা ফরিবো ওয়াজ। আলহামদুলিল্লাহ। যাক, আঁই ইবা এই কোরআন শরীফ আয়াত তো ফরগি দি, এই আয়াত তো এক্কান হতা হই যাই গই। আল্লাহ হদ্দে, আঁই নিজে, আঁর ফেরেশতায়, আঁর নবীর উঅরে কি ফরে? দরুদ ফরে। তোঁয়ারাও ফরো। صلوا عليه। দেইক্কো নি, আল্লাহ এহন এন হই না, নমাজ আঁইও ফরি, আঁর ফেরেশতাও ফরে, তোঁয়ারাও ফরো। এন হই না? রোজা আইয়ে দে সামুদি, আঁই রোজা রাখি, ফেরেশতা রোজা রাখে, তোঁয়ারা রোজা রাখো, হই না? না। ইয়ান এন দরুদ ইবা এন আমল দে। আল্লার কসম গইল্লাম, খানায়ে কাবার রবর কসম গইল্লাম, যার আমলনামার মইধ্যে বেশি দরুদ শরীফ ফাআ যাইবো, হালিয়ে কিয়ামতর মাঠর মইধ্যে বলে আল্লার পয়গাম্বরর তে বেশি হাছে অইবো। আচ্ছা, এক্কান হতা বুঝিলে না জানানি চাই, এক্কান আঁই টেস্টিং গরি চাই দি। সর্বপ্রথম জমিনর মইধ্যে দরুদ শরীফ হনে ফইরগি? অনরা এডে বইস্যন দে কিয়া হইন না? হযরত আদমে। হনে? হডে নবী, হডে আদম? হারে আগে বানাইয়ে? তো আদম আগে বানাইলে ফরগো চিনি কেনে? ইবার উঅরে দরুদ কেনে ফইল্লো? এই হায়! এ দুনিয়ার মানুষ, লম্বা ঘটনা। আল্লাহ পাকে বলে শত শত বছর, হাজার হাজার বছর আদমরে বানাইয়েরে ফেরম বডি ফেলাই রাইক্কিল বেহেশতর মইধ্যে। কি রাইক্কিল? বডি। আল্লাহ পাকে যেতে ব্যাটারি দিয়ে, আল্লাহ পাকে যেতে জান দিয়ে, জান দঅনর ফোঁয়ারে ফোঁয়ারে মিউজিক শুরু অইয়ে। কি শুরু অইয়ে? জান দঅনর ফোঁয়ারে ফোঁয়ারে মাতের তো, আত লারের, চোগে দেহের তো। ওই ব্যাটারি, আঁরার সুপার শপর মইধ্যে গুরা ফোয়ার খেলনা হদুন আছে দে ফুতুল, উনর মইধ্যে তারা ব্যাটারি ন দে, ব্যাটারি যাইবোই বুলি। দরদারতি গইলে তো ব্যাটারি উগ্গা আলাদা লাগাই দিয়ে। ব্যাটারি লাগানোর ফোঁয়ারে ফোঁয়ারে ইবা মিউজিক শুরু গরে, নাচানাচি, ইবা অ্যাক্টিং শুরু গরে, ঠিক না বেঠিক? আল্লাহ পাকে যেত্তে আদমরে রুহ দান গইরগি, রুহ দান গরিয়েরে বউত বছর একা রাইক্কে, কিন্তু আদমত্তু বলে একা গম ন লার। হডে গম ন লার দে? বেহেশতত। ও খোদা, হে বেক্কিন ফাইত্তো, এক্কান জিনিস তো নাই। কিনে ইয়ান আল্লাহ জানে ন জানে? ইয়ান কিনে দি? বউ নাই দি। কিনে দি? বউ ফরানে খুঁজে দে। আদমত্তু কি ফরানে খুঁজে দে? এই আদমত্তুন ফরানে খুঁজে দে, আঁরাত্তুন ফরানে খুঁজে দে, ঠিক না বেঠিক? আদমত্তুন বউ ফরানে খুঁজের। উয়াইর গা ছাড়া দিন ন যার, সময় ন হাডের, دل قراری نیست او را، هر که را محبوب نیست، عاشقا را غیر معشوق کس جهان مطلوب نیست. নিজর মনর মানুষ ন ফাইলে আর শান্তি আছে না? আঁই ঘরত গেলে মানুষ উগ্গা আছে না, আঁর লয় হতাবার্তা মিলে। তুই ইবারে আনিয়েরে আঁই চা হাবাই, তো আঁর ঘরর মইধ্যে হদে ইয়া হাইল্লা গা গম ন লার, ইবারে আনি চা হাবার। دل قراری نیست او را، هر که را محبوب نیست، عاشقا را غیر معشوق کس جهان مطلوب نیست. আল্লাহ হদ্দে সবর গর। আদম, আঁই তোর দিল ছটফট গরের দে আঁই জানি। ফোঁয়ারে ফোঁয়ারে আল্লাহ বাম ডইলর হাড্ডিত্তুন বিশ্ব সুন্দরী, আল্লাহর কসম, সবচেয়ে সুন্দরী, একদম দুশিজ হযরত হাওয়ারে দুলহন হিসাবে বওয়াই রাইক্কে। সুবহানাল্লাহ। ও মারে, আদমে যেত্তে হাওয়ারে দেইক্কে, হাওয়াস খো গয়া। হুশ উড়ি গিয়ে, হুশ হারাই ফেলাই গিয়ে। এসে মুই যিবাল্লা হাঁদির, যিবাল্লা আঁর দিল তো ছটফট গরের, ফা গিয়ে তো। ফা যঅনর ফোঁয়ারে ফোঁয়ারে হতা হইতো মনে হর, ধইত্তো মনে হর। হাওয়ারে যেত্তে ধইত্তো চার, হতা হইতো চার, হাওয়া বড় শর্মিন্দা। হাওয়া? ও আর শর্মিন্দা মাইয়াফোয়া অল। তোঁয়ারার মা তো শর্মিন্দা আছিল, তোঁয়ারা তো বেহায়া হতো নিও। ঠিক না বেঠিক? আঁরা বেক্কুনর আদি মা, আঁরা বেক্কুনর mother of mother, আঁরার বেক্কুনর মা শর্মিন্দা আছিল। ও দুনিয়ার মানুষ, বিনয়ী আছিল, এম্মিক্কা আছিল, আদমর সামনে তোঁয়ারা হতুন মাথারে উঁচুল গরর। এ দুনিয়ার মানুষ, হাওয়া বউর লাজুকতা লই বই রইয়্যে, আদমে ধরিবল্লাই চার। আল্লাহ পাকে হর, ওগো আদম, হাওয়ারে তুঁই এনে ধরি ন্যারিবা, নুন মরিচ আছে। কি আছে? নুন মরিচ আছে। হাওয়ারে ধরিবল্লাই তোঁয়াত্তুন বউত সম্পদ বিলীন গরা ফরিবো, মোহর দঅন ফরিবো। আদমে হর, ও খোদা, বেহেশতর মইধ্যে আবার নুন মরিচ হডে ফাইয়ুম, টিঁয়া ফইসা হডে ফাইয়ুম, এডে তো টিঁয়া ফইসা হামানর দরকার নাই। আঁই আশা গরনর ফোঁয়ারে ফোঁয়ারে সোনালি প্লেট লই হুর গেলমান অল আই যারগই, টিঁয়ার দরকার নাই। আল্লাহ পাকে হর, গো আদম, আঁর পয়গম্বর শেষ নবী যিবা তুঁই দেখিয়েরে বেহেস্তর গেইটর মইধ্যে যিবা আমার লগে তুঁই দেইক্যো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার মুহাম্মদর উঅর হয়েকবার দরুদ শরীফ ফরো, হাওয়ার মোহর অই যাইবো। هر دم از ما صد درود و صد سلام، هر دم از ما صد درود و صد سلام، بر رسول و آل و اصحابش تمام। দেইক্কন নি, আঁর নবী কেন দামি? কিরে, আঁর নবীর তারিফ গরির দে না, নাকি নাউজুবিল্লাহ, হনো ইয়ার উল্টা হতা হইর? উল্টা হনো হইর নি? শুধু বিয়া গরাইয়ে দে ন, দরুদ শরীফ ফরি। এক্কান আসামিসা গুনা গরি আদমে সমস্যাত ফরি 350 বছর আদ উস্তাদ আবল জবলে রহমতর কিনারে বই বই কাইন্দি। কিতাবত লেখের হাঁদনর ফরে বলে চোগদি মগজ গলি গলি ফরের। চোগদি আগে ফরি দে আব্দুল কুদ্দুস গুঙ্গু হইতুন কি রক্ত। কি ফরি দে? ইয়া মগজ ফরের দে। হাত্তুন? আদমত্তুন। এক্কান আসামিসা গুনা গরি দিয়ানর সাজা মগজ ফেলার দে আল্লাহরে রাজি গরিবার লাই। শেষ পর্যায়ে আদমে দোয়া গরের, ওগো মুনিব, আর হতদিন হাঁদাইবেন? ফানি শেষ, রক্ত শেষ, মগজ ফরা আরম্ভ গরি গিয়ে। অনে মেহেরবানি গরি, দয়া গরি, অনর নবীর সদকায়ে, অনর নবীর তোফাইলে, অনর শেষ নবীর উসিলায় আঁই নবীর গুনাইনরে ক্ষমা গরি দঅ না। আল্লাহ পাক হদ্দে আঁই ক্ষমা গরি দি। هر دم از ما صد درود و صد سلام، هر دم از ما صد درود و صد سلام، بر رسول و آل و اصحابش تمام। দেইক্কন নি, যিবা আঁরা বেক্কুনর আদি ফিতা, ইবার দুইয়ান বড় সংকটর মইধ্যে পয়গম্বরর উসিলায় সংকট ইন আসান অইয়ে, ঠিক না বেঠিক? তইলে যুদি আদমর সংকট আসান অদ্দে অয়, আল্লাহর কসম, আঁরার সংকট পয়গম্বরর দরুদর উসিলায় আসান গরি দিবো আল্লাহ, ঠিক না বেঠিক? দরুদ শরীফ ফরন, اللهم صل على سيدنا مولانا محمد وعلى آله وأصحابه وبارك وسلم। আঁই তিন্নুয়া দরুদ ফরগি। দরুদ হউয়া ফরগি? দুয়া? তিন্নুয়া। উগ্গুয়া আঁরা বেক্কুনে জানি। আর দুয়া স্পেশাল। اللهم صل على سيدنا مولانا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون। স্পেশাল দরুদ। স্পেশাল। ইমাম শাফির মতন মানুষে এই দরুদ শরীফ ইবা ফরি বলে বেড়া ফারি। সুবহানাল্লাহ। দোস্ত আহবাব, 3 নম্বর ইবা স্পেশাল হন্নুয়া? اللهم صل على محمد, সাইয়্যিদিনা ন হইবেন ইবাত। اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما। শুক্কুরবার দিন আসরর নমাজর ফরে মুসল্লাত বইয়েরে যুদি হনো উম্মতর মাইয়াফোয়া মরতফোয়া, ও মা বইন অল ফুনো, উম্মতর মাইয়াফোয়া মরতফোয়া যুদি 80 বার ফরিগে দে অয়, পয়গম্বরে মদিনাত্তুন সুসংবাদ দেদ্দে, আঁরে দে অনর 80 বছরর গুনাহ আল্লাহ পাকে ক্ষমা গরি দিবো। ইন কিল্লে দেদ্দে আল্লাহ? শবে কদর কিল্লে দিয়ে দে, শবে বরাত কিল্লে দিয়ে দে, শবে মেরাজ কিল্লে দিয়ে দে, ইয়াউমুল জুমা কিল্লে দিয়ে দে, দরুদ উম্মি কিল্লে দিয়ে দে? আল্লাহ পাকে আঁরার মর্তবা বুলন্দ গরিবল্লাই, সুবহানাল্লাহ। অইন্যাইন্য পয়গম্বরর উম্মত 1000 বছর, আল্লাহর কসম, যতন ফইয্যন্ত আঁরা বেহেস্ত ন যাই, অইন্যাইন্য পয়গম্বর অলল্লাই ফইয্যন্ত বেহেস্ত হারাম। সুবহানাল্লাহ। আঁরা তই অল্প 60-70 বছর আমল গরি বেহেস্ত, ইতার আগদি কেনে যাইয়ুম? আল্লাহ হদ্দে না, তোরা অইলে দুলার পার্টি, তোরা হার পার্টি? দুলার উসিলায় এন এন স্পেশাল জিনিস অল দিয়ুম, যিন অইন্য পয়গম্বররে ন দি। দুলার হানা আর বৈরাতর হানা বেশ কম আছে না নাই? হদ্দুর বেশ কম? আসমান জমিন। দুলারে যিন দে, ইন বৈরাতি অলে ন দে। বৈরাতি অলে হযরত আদম, মুসা, ইব্রাহিম, উন অইলদে বৈরাত। আঁরা অইলাম দে দুলা, আঁরার দুলা হন? মুহাম্মদুর রাসূলুল্লাহ। মুহাম্মদুর রাসূলুর উসিলায় এন এন আমল অল দান গরি, আল্লাহর কসম, হনো পয়গম্বর, হনো পয়গম্বরর উম্মতরে দান ন গরে। আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. يا رب لك الحمد كله ولك الشكر كله ولك الملك كله ولك الحسن كله، لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم وفقنا لما تحب وترضى من القول والفعل والعمل والنية والهدي، إنك على كل شيء قدير. আয় আল্লাহ, গুনাহগার, মাথাত্তুন ফা ফইজ্জন্ত গুনার সাগরত ডুবা, আপাদ মস্তকে আল্লাহ গুনার মইধ্যে লবরেজ। ওগো মুনিব, এমন হনো গুনাহ নাই যিন আঁরা ন গরি। সমস্ত গুনাত্তুন মুনিব আঁরা তওবা গরি শরমিন্দা অইলাম। আঁরা বেয়াক্কুনর তওবা মকবুল ও মঞ্জুর ফরমো। আয় আল্লাহ তাআলা, এত বিশাল আজিমুশ শান দ্বীনি মাহফিলত্তুন যাইয়ুম দে, ঘরত যাইয়েরে মা হই ডাইন নিয়ারিগুম বউত, কে বাফ হই ডাইন নিয়ারিবো দে এইল্লা মানুষ অল নাই নিয়াম। ওগো মুনিব, এক সিনা মেডির নিচে হন অবস্থাত আছে আঁরা ন জানি। আয় আল্লাহ, তারার সমস্ত গুনাহ খাতা মাফ গরি, তারার কবররে নুরি রহমত দি ভরপুর গরি দিও। আয় আল্লাহ তাআলা, বর্তমান জমানার মইধ্যে, ইয়া আল্লাহ, ইয়ং জেনারেশনর দিলর মইধ্যে মা বাফর মহব্বত দান ফরমো। ইয়া আল্লাহ, যুব সমাজর দিলর মইধ্যে মা বাফর মহব্বত দান ফরমো। আয় আল্লাহ, মা বাফর যুদি গোলাম বনিত ফারি দে, আঁরা দুনিয়া আখেরাতর বাদশা বনিত ফারিয়ুম। সুবহানাল্লাহ। আঁরা যুদি মা বাফর গোলাম বনিত ফারি দে অই, আঁরা যুদি মা বাফর দাস বনিত ফারি দে, আল্লাহর কসম, মিনজি টালার মানুষ আল্লাহ পাকে বলে আঁরারে বাদশা বানাই দিবো। আয় আল্লাহ, আঁরা বেয়াক্কুনরে মা বাফর খেদমত গরিবার তৌফিক দান ফরমো। অনর পছন্দিদা আমল গরিবার তৌফিক দান ফরমো। অনে দেইন ন ফারন দে হামত্তুন আঁরা বেয়াক্কুনরে হেফাজত ফরমো। আয় আল্লাহ, এই মাহফিলর লই যারা জড়িত আছে, দেশিত্যা বিদেশিত্যা, প্রবাসী ভাই অল বউত আছে, বউত কিয়ার টিয়া ফইসা কথাবার্তায়, ইয়া আল্লাহ, যেদ্দুর সাহায্য যে গরিগি, ইয়া আল্লাহ, বেয়াক্কুনরে অনে কবুল আর মঞ্জুর ফরমো। বিশেষ গরি প্রবাসীত্তুন যারা সাহায্য সহায়তা গরিগি, তারার সাহায্য সহায়তারে অনর কুদরতি হাতে কবুল গরন, বিদেশর বাড়ির মইধ্যে তারারে আল্লাহ শান্তি নাজিল গরন। ইয়া আল্লাহ, যারা বিদেশর মইধ্যে আছে, অশান্তিত থাইলে, বেখোয়াশত থাইলে, ইয়া আল্লাহ, খোয়াশ খাস গরিবার তৌফিক দান ফরমন। ইয়া আল্লাহ, ইজ্জত আবরুর সাথে, ইজ্জত সম্মানর সাথে তারারে টিয়া ফইসা হামাইত ফারে ফান তৌফিক দান ফরমন। ইয়া আল্লাহ, দেশি ভাই অলে যারা মেহনত গইজ্জে, আয় আল্লাহ, তারারে হাদির মতন কবুল আর মঞ্জুর ফরমো। আয় আল্লাহ তাআলা, যেদুক্কুন মাইয়াফুয়া মরতফুয়া, ইয়া আল্লাহ, ফুরুষ মহিলার ফোয়ারে হাত তুইল্লি, আয় আল্লাহ, যাইয়ুম হডে, অনত্তুন তো আঁরা বাদে বউত বন্দা অল আছে, আঁরাত্তুন তো অন বাদে আর হনো খোদা নাই। আয় আল্লাহ তাআলা, অনর, ইয়া আল্লাহ, অনে বাদে আর কিয়া নাই, হার হাছে যাইয়ুম, যাইয়ুম দে এইল্লা, খুইজ্জুম দে এইল্লা, চাইয়ুম দে এইল্লা, গুনাহ মাফ চাইয়ুম দে এইল্লা হনো রাস্তা নাই, এইল্লা হনো ব্যবস্থা নাই। ওগো মুনিব, অনে আঁরা বেয়াক্কুনর ফরিয়াদ, মুনাজাত, দোয়া, ইয়া আল্লাহ, কবুল আর মঞ্জুর ফরমো। আয় আল্লাহ, এই মাহফিল্লান আগামীতে বড় বড় আলেম ফাজেল বুজুর্গানে দ্বীন অলরে আনিয়েরে বিয়াফকতর সাথে গরিত ফারে ফান তৌফিক ফরমো। ইয়া আল্লাহ, এহন গত বিগতত্তুন বারা সম্মানর সাথে, ইজ্জতর সাথে, আয় আল্লাহ, বিয়াফকতর সাথে আম ভাবে গরিবার তৌফিক এনায়েত ফরমো। ইয়া আল্লাহ, ফতি বছর বছরে এই মাহফিলরে অনে তরক্কির রাস্তার মইধ্যে রাইবেন, ইয়া আল্লাহ, তরক্কির ফথর মইধ্যে রাইবেন। আয় আল্লাহ, হালিয়া কিয়ামতর মাঢত, আয় আল্লাহ, মাত্তুন ঝি যাই যাইবোই, বাফত্তুন ফোয়া যাই যাইবোই, ফীরসাবত্তুন মুরিদ যাই যাইবোই। ইয়া আল্লাহ, আঁরার নবী বাদে অইন্য নবী অল ফইজ্জন্ত ইয়া নফসি, ইয়া নফসি তসবি ফরিবো, আট্টু হাই যাইবোই। আয় আল্লাহ, এই মাহফিল, এই আয়োজন, এই আলেম ওলামা অলর আমদ, আয় আল্লাহ, ইয়ানরে অনে, ইয়া আল্লাহ, আঁরা বেয়াক্কুনল্লা বুলি নাজাতর ওসিলা বানাই দিও। আয় আল্লাহ, এই মাহফিল্লানরে এই দেশল্লা বুলি আল্লাহ হেদায়েতর জরিয়া বানাই দিও। আয় আল্লাহ, এই দেশল্লা হেদায়েতর জরিয়া বানাই দিও। আয় আল্লাহ, এই মাহফিলরে কবুল আর মঞ্জুর ফরমো। بفضل سبحان ربك رب العزة عما يصفون. وسلام على المرسلين، والحمد لله رب العالمين، بحق لا إله إلا الله محمد رسول الله.